నమస్తే. పద్మసీత యూట్యూబ్ ఛానల్కు స్వాగతం. ఇంతకుముందు మీకు చిన్న చిన్న కథలు వినిపించాను కదా. ఇప్పుడు కొత్తగా ఒక ప్రేమలేఖ చదువుతాను, వినండి. నా ప్రాణానికి ప్రేమతో ఎలా మొదలెట్టాలో తెలియట్లేదు. ఏమి రాయాలో తట్టట్లేదు. నేను మీ శానిని కాదు కదా. మరి నాకేమైందో? నాలో అణువణువున నిండిపోయిన నువ్వు అక్షరాన్ని కూడా తలవనివ్వనని నా మదిని అష్టదిగ్బంధనం చేసినట్టున్నావు. మాటలు కలం నుండి జారి కాగితం చేరనంటున్నాయి. ఆ అక్షరం తలచేది కూడా నిన్నేనని తెలుసుకోలేకపోతే ఎలా? ఇలా అయితే నా ప్రేమ నీకు చేరేదెలా? నువ్వేం ఆగకుండా అనుకున్నవన్నీ చెప్పి ఆశల అంబారి ఎక్కించేస్తావు. మరి నాకో? నిన్ను చూసినప్పుడు కూడా ఆరకుండా వెలిగే అఖండ దీపంలా నీ తలపులే రెప్ప వేయకుండా చూడడం తప్ప మాటలు మరుగవుతున్నాయి. మరి నాలోని భావాలు నీకు తెలిసేలా ఇలా రాయకపోతే? అందుకే నిన్ను అతి కష్టం మీద నా మదిగది ఖాళీ చేయించి అక్షరాలను అరువు తెచ్చి నింపిన ఈ లేఖ. కాసింత నీ లెక్కకు మించిన రాజకార్యాలు పక్కన పెట్టి నా రాతల సాళ్లపై నీ చూపుల నార్లు నాటి చూడు. ఎన్ని కొత్త ఊసుల పూపాలను కనువిందు చేస్తాయో. అవి నీకు ఎన్ని ఆశల మధుర ఫలాల అనుభూతులను అందిస్తాయో. ఓయ్ బాబు, మొదలెట్టావా చదవడం? ఎలా మార్చగలిగావు నన్ను? కనులకు పొద్దు పొడుపు నిన్నటి నీ జ్ఞాపకాలతో అయితే పొద్దుగుంకేది నీ రేపటి ఊహలతో. అరక్షణమైన వదిలవే నీ ఆలోచనలు నన్ను. నీ పిలుపుకు నా తనువు పరవశించుస్తుంది. అది నీ పలుకై చెవిని చేరితే చోద్యం కాకపోను, కానీ అక్షరాలలో కూడా నన్ను ఇంత మాయ చేయడం నమ్మశక్యం కావడం లేదు నాకు. ఎలా సాధ్యం ఇది? ఏ జన్మ బంధం ఇది? ఎన్నాళ్ళిలా మౌనరాయబారాలు? మనసులు కళ్ళు మాట్లాడుకుంటే చాలా. మాటల ముత్యాల సరాలతో నీ ముందు నిలవాలని, వాటితో వెన్నెల రాత్రిలో నిన్ను కొలవాలని, ఆయుష్ తీరేదాకా వాడని మల్లిలై ఆ మాటలు నీతో ఎప్పటికీ నడవాలని ఎన్ని ఊహల మూటలను మాటలుగా దాచాననుకున్నావు? ముడివేసి ముడివిప్పుకో జాగు చేయక. ఆజ్ఞాపనే ఇదే నువ్వు నా ప్రాణం కనుక. నువ్వు నా ప్రాణమని ఎందుకన్నానో తెలుసా? నీ విషయంలో నేను చెడ్డ స్వార్థపరురాలిని. నాతోనే నువ్వు భూమిలో అయినా దివిలో అయినా. అర్థమైందా? ఎన్ని చెప్పినా నీతో నాకు ఊసులు మిగిలే ఉంటాయి, చీమలు మోసుకెళ్ళే బియ్యపు గింజల్లా. ఇప్పటికిక చాలు. కళ్ళు మూసుకుని పడుకో. మళ్ళీ కలల జాతరలో కలుసుకుందాం, కొత్త కథలు కొనుగోలు చేయడానికి. ఎరికే కదా, ఇట్లు నీ ప్రాణం. విన్నారుగా కవిత. ఎలా ఉందో కామెంట్ రూపంలో తెలియజేయచ్చు కదా ప్లీజ్.